야 여기는 더. 야 이거 봐. 로스다. 이건 그냥 구워 먹어도 구이다 구이다. 이거 뭐야? Sink into our seats right as they dimmed out all the lights. A technicolor world made out of 이거 약간 저기 갈비찜처럼 해 먹으면 꼬리찜 해 먹으면 너무 맛있어요. 속꼬리찜 나 너무 좋아하는데. 네, 이게 할치랑 홍두깨살. 아 홍두깨. 야 마블링 보세요. 한우입니다 한우. 이렇게 선물 받으면 기분 너무 좋겠다. 너무 좋겠다. 아이 그래도 추석에는 또 우리 한우 세트 이런 게 딱 들어오면 명절 기분도 나고 또 특히 형빈이 형이 한우 홍보대사예요. 홍보대사. 그러니까 어떻게 하면 한우 홍보대사가 되는 거야? 글쎄요 저는 이렇게 한우 소리 그렇게 내도 안 됐는데. 네, 아무튼 들어보시다 오랜만에. 안 되는 동물 소리 잘 내. 와 짱이다. 눌러봐. 근데 이거 꼬리 이거를 누가 병들 드셔야죠. 아니 그냥 이거를 그냥 생으로 아니면 부어 먹어. 아니 이거 꼬리찜 해서 먹으면 돼. 찜이나 아니면 뭐 그렇지. 내가 원래 한우 홍보대사기도 하지만 또 최고의 요리 비결이라는 아 그렇지. 요리 프로그램을 MC였어 맞아. 맞아 해서- MC 오래 했잖아. 맞아요. 꼬리찜 가능하죠. 그러면은 형 말 나온 김에 좀 셋이 하나씩. 아 그럼 이게 회용이잖아요. 육회로. 네, 그러니까 이거 해서 지금 막 지금 떠오르는 게 지금 살짝 있긴 있는데. 아 배고픈데 빨리 요리 좀 하시죠. 어느 집집마다 꼬리찜을 그냥 뭐 그냥 김치찜처럼 해먹진 않잖아. 맞아요. 근데 이걸 해낸다고 뚝딱 했네. 봐 있지. 예, 기가 막힌 요리들이 나옵니다. 나 진짜 좋아하는데. 여기 오는 학생들도 잘 봐야 되지만 우리 신랑분들도 우리 명절 때 이렇게 해주면 좋아하고 그 최고 요리 비법들이 또 어마어마하게 나오는 교재 같은 날이니까 집중! 근데 이거 어떻게 하려고 형은? 턱걸이? 이거 이제 저기 이거 같이 하긴 좀 좁은데? 가마솥에 끓여야 맛있는데. 밖에 저기 그 장작불이 있더라고. 하고 있던 예, 장작불에 거기서 딱 가능해? 해 먹으면 가능하지. 훨씬 맛있죠. 장작불에? 장작을 펴야 될 거 아니야? 해면 되죠. 좋겠어요. 가마솥 꼬리찜 하는 거야? 와. 사나이는 장작이죠. 그럼요. 장소가 좀 장소이니까 저기 장작을 좀 딱이네. 활용해야죠. 사실 장작팩이. 우리 이미지의 광고 속 장작팩이는 벌써 이건데. 뒷짐 지셨잖아요 선생님이 시범 보여주시려고. 다 운동화 신고 왔는데 혼자 이제 난 슬리퍼도 괜찮다. 아, 무림고수 같은 느낌이죠. 굳이 장작 펴는데 운동화 신어야 하나? 뭐 이런 느낌. 제가 활력의 상징. 야 저거 쪼개면 대박인데. 와, 뭐야? 그거지. 어머. 아이 뭐 그냥 푹. 오 대단해. 잠깐. 우리 오락 부장님 약간 슬로우 넣으니까 진짜 섹시하네요. 그러니까 너무 멋있다. 조절 안 해. 바로 그냥 저는 그냥. 오 대단했다. 아유 스쳤는데 쪼개지네. 야. 스쳤는데 저 정도야. 이렇게 해가지고 뭐 그냥 힘이 또 뭐 병광색 올려가지고. 건강셔야. 야 진짜 병광색. 약간 마담새 느낌 있네요. 아유, 예, 그럼요. 남자의 상징, 힘의 상징. 자, 윤영빈. 아 또 우리 발조심. 윤영빈님 또 우리 박싱 선수 아니겠습니까? 최근에 이겼잖아요. 네. KO. 우승했죠. 이게 사실 헤드 무게를 느껴야 되거든요. 헤드를 느끼고. 그럼 자, 갑니다. 남자다. 잘한다 아 잘한다. 남자네요. 가볍게. 가볍게. 힘을 전혀 안 써. 예. 또 약간 이쯤 되면 기럭지도 서로 있고. 약간 좀 경쟁이. 남자 의식 있다. 남자. 동작을 잘 쪼개면. 비켜. 비켜. 자. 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 가자. 자, 조심. 아우 안 돼. 아우 안 돼. 예래. 아니 저거 뭐 골반 때리는 거예요? 노크. 골반 때리지 꼭? 이럴 때 이제 명훈 형이 좋아하지. 그렇지. 이럴 때. 아우 명훈이 어떻게 할까요? 기대됩니다. 허당이네, 허당. 갑자기 이 친구가 못하니까 또 약간 오케이. 좀 약간 끌어올라가지고 제가 요거만 좀 정리하도록 하겠습니다. 정리 좀 해줘요. 네, 요거만 좀. 근데 또 명훈 선수 명훈은 많이 했잖아. 그러니까. 형님, 요거 제가 동영상으로 찍었다가 보내드릴게요. 송월 형수님 한번 보내주세요. 그래. 잠깐 기다려보세요. 이게 매력도 확 올라가거든요. 소라.
오빠야, 수월아 오빠야. 세 번 외치고 찍겠습니다. 자, 준비하시고. 수월아. 오빠야, 오빠야, 오빠야. 요거 쪼개면 오빠랑 뽀뽀하는 거다. 오빠 한번 알려주세요. 예. 자, 과연. 자. 뽀뽀할 수 있나? 뽀뽀! 자. 안 됐어. 물 먹었어. 장작에 물 먹었어. 그래. 뭘 물은 편집. 잠깐만. 선생님 이건 영상 못 쓸 것 같아요. 그래, 바로 보내세요. 잠깐만. 아, 편집할 줄 몰라요. 죄송합니다. 기온과 미온이 차이가 나긴 나네요. 아 이러면 장가 못 가. 이러면. 질파형들이 체력을 좀 키워야겠더라고 이게. 장작 패는 건 내가 또 강화도에서 장작 팬 적이 있는데. 맞지, 맞죠. 그거. 맞아 봤어요. 네, 또 맞아. 훌륭하게 그렇지. 그러니까 한 번 휘둘러서 그냥 끝내버렸지. 본인이 그렇게 그래서 할게요. 불 그 붙이고 각자 들어가서 이제 할 걸 빨리 좀 또 하고. 요리하시죠. 아. She's a girl with the best intentions. He's a man with his own invention. She looked out the window, she walked out the door. 오. 아우 좋지 저거 소금이야 그냥.